นบักนาวนี่เด้ ออกดอกออกผลนะเด้อพี่น้องเอ้ย งามๆเลย ใบแหล่ใบอิบขึ้นเลยนี่ โอ้ มีบ้งเลยพี่น้องเอ้ย บ้งมากินใบอันนี้นี่ บ้ง แตกยอดแตกหยังแล้ว นี่ ตัวนี้เป็นหมากแล้วตัวนี้ ไปพี่น้อง เดี๋ยวเขาเบิ่งสวนข้างในบาดพี่น้อง แจ๋วเลย อันนี้ม่วงเขียวเสวย เขียวเสวยเด้อพี่น้อง แตกใหม่ๆนี่ ย่านแต่ใบเพิ่นขึ้นมาหนึ่ง ย่านแต่แบ้นะ เพราะว่าแบ้ทางนี้มันหลาย เดี๋ยวสิเฮ็ดฮั้วเพิ่นคัก บ่ให้แบ้เข้า ปิดไปแล้ว หมากมี่หมากลำไย ยังครบเบิดทุกต้น ปิดเบิดแล้ว ตัวนี้แตกอันน่ะ ยอดเขียวแก่แล้ว แตกยอดใหม่อีกได้พี่น้องเอ้ยนี่ เห็นบ่ มันสิแตกยอดใหม่อีกแล้วนี่ เอาหดน้ำ บ่ามือหดน้ำนี่ โอ้ สัตว์ว่าลมแฮงพี่น้องเอ้ย เอา มื้อนี้กะทางบ่าวบุญเผยกะขึ้นมาจอบเบิ่งสวนพี่น้องเอ้ยเนาะ อาจสิลมแฮงแหน่เด้อพี่น้องเอ้ยเนาะ แต่ว่าทางบ่าวบุญเผยบ่มีไมค์แล้ว บ่มีไมค์กะลมไปแล้วพี่น้องเอ้ย ก็เลยลมอาจสิเข้าแหน่น้อยหนึ่งพี่น้องเอ้ยเนาะ ขึ้นมาหดเครื่องปลูกของฝังทางบ่าวบุญเผยนี่พี่น้องเอ้ยเนาะ พวกต้นม่วง ต้นหมากนาว หมากสีดา หมากพร้าว หลายสิ่งหลายอย่างอยู่พี่น้องเอ้ย นี่ทางบ่าวบุญเผยขึ้นมาหดเนาะ แต่ก่อนมื้อเฮาก็บ่ได้ถ่ายพี่น้องเอ้ยเนาะ ขึ้นมาหด กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเนาะ นี่พี่น้อง สีดาข้อยแตกยอดแตกใบ งามแล้วนี่ งามแล้ว งามแล้ว นี่ต้นหมาก บ้านเฮาเอิ้นหมากต้อง นี่ก็แตก คอแห้งได้พี่น้องเนาะ เพื่อสิหดแล้วสองสวนนี่ หลายหาบอยู่ได้พี่น้องเอ้ย บ่าวบุญเผยหดต้นละหาบ ต้นละหาบเนาะ ว่าเฮากับบ่ามือหดเด้ นี่แตกยอดแตกใบงามเลยพี่น้องเอ้ย นี่ต้นหมากต้องเนาะ ไปพี่น้อง เดี๋ยวจะพาเลาะหาเบิ่งมื้อนี้ แต่ว่าก็มีเสียงลมเลยเด้อพี่น้องเอ้ย ลมแฮง หลังสีอยู่หน้าดังบั่มบั่มเนาะ นี่จะเป็นกอหน่อไม้ กอหน่อไม้ตังไผก็ติดเรียบร้อยเนาะ ตัวนี้ขึ้นนะ ยังบ่ได้มาถางอยู่ หมอยมันขึ้น เดี๋ยวมื้อทางบ่าวบุญเผยสิขึ้นมาเฮ็ดฮั้วเสริมอีก เพราะว่าแว่เข้าได้พี่น้องเอ้ย นี่กอหน่อไม้ไผ่หวานตัวนี้ ติดเรียบร้อยแล้ว มีอยู่สามกอ สามกอ โอ้ เพื่อสิได้เอาไปธรรมดาพี่น้อง นี่ กอนี่ก็งามแล้วนี่ ติดแล้ว เดี๋ยวสิเอาขึ้นมาปลูกอีก ไม้บง มื้อสิเอาขึ้นมาปลูกอีก กอนี่ก็งามๆ ติดเรียบร้อยพี่น้องเอ้ย เลาะเบิ่ง ต้นหมากใหญ่หั่นต้นหนึ่ง อันนี้บ่าวบุญเผยกล้าเบี้ยเนาะ นี่ได้พี่น้องเอ้ย เขียวๆ งามๆ เลยนี่ แดดอาจจะส่องหน้าหน่อยนึง นี่ต้นหมากม่วง แว่จะกัดใบนั่นพี่น้องเอ้ย แว่เข้า บางต้นก็กัด ม่วงตัวนี้เนาะ ถือว่าติดเบิดทุกต้นพี่น้องเนาะ ต้นหมากนาว ต้นหมากนาวเนี่ยก็แตกยอด แตกใบขึ้น ย้อนแสงเด้อพี่น้องเอ้ยเนาะ เป็นต้นหมากพร้าว ต้นหมากพร้าวกับใบติด ติดแล้ว ใบเขียว ใบงามแล้ว ฟังนะ เริ่มใหญ่แล้วเด้อพี่น้องเอ้ย ต้นหมากพร้าวเฮา มีอยู่ต้นนั่นกะพร้าว ต้นนี้จะเป็นต้นหมาก ลิ้นจี่ตัวนี้ เริ่มแตกยอดแล้วนี่ เออ เริ่มแตกไปแล้วพี่น้องเอ้ย คอแห้งหน่อยหนึ่ง หดหลายหาบ เพราะว่าถืกต้นละหาบ ต้นละหาบนี่มันก็หลายต้นเด้อ เฉพาะสวนนี่ก็หลายหาบอยู่เด้อล่ะ อันนี้สิเป็นต้นหมากนาวคือกันพี่น้องเอ้ยเนาะ ต้นหมากนาวนี่เด้ ออกดอกออกผลเด้อพี่น้องเอ้ย งามๆเลย ใบแหล่ใบอิบขึ้นเลยนี่ โอ้ มีบ้งเฮ้ยพี่น้องเอ้ย บ้งมากินใบอันนี้นี่ บ้ง แตกยอดแตกหยังแล้ว นี่ ตัวนี้เป็นหมากแล้วตัวนี้ ไปพี่น้อง เดี๋ยวเขาเบิ่งสวนข้างในบ้าน นี่จะเป็นสวนปลูกกำลัง ส่วนที่เขาปลูกก่อน กะสิหกแน่ เพราะว่าช่วงนี้เขาบ่มีงัวหยังกินแล้ว มันบ่เข้าแล้ว มันก็หก เดี๋ยวของบ่าวเผยขึ้นมามื้อใหม่แล้ว ทางหุ่นทางหยังมัน คือว่าหน้าแล้งมันก็ยุบลงไปเองมันได้หญ้านะพี่น้องเอ้ยเนาะ ต้นมะม่วง ตอนหนึ่งใส่ดอกแล้วก็บ่จับเนาะ ก็บ่อยากให้มันจับปานใดดอก ช่วงให้มันต้นมันใหญ่ก่อน นี่พี่น้องเอ้ย เป็นดอกเลย ติดไปแล้ว อุดมสมบูรณ์เบิด กกใหญ่ กกโต ต้นนี้ก็ฮังแดงอยู่ ขึ้นมาเฮ็ดฮังให้พุ่นเนาะ แตกยอดใหม่แล้วฮังแดงขึ้นมาเฮ็ดฮังให้พี่น้องเอ้ย ต้นมะเขียบก็ติดเบิดทุกต้น ยังบ่าวเผยบืนจะขึ้นมาเฮ็ดฮั้วด้านนี้ มาเฮ็ดฮั้วข้างนี้ เพราะว่าย่านงัวเต้นเขา นี่ ตัวนี้ก็แตกยอดใหม่งาม ใหญ่ไปแล้วพี่น้องเอ้ย โอ้ จักหญ้าจักผักกินเอง นี่ อันนี้ก็กำลังแตกยอดใหม่ๆงามๆเลยนี่พี่น้องเอ้ย งาม ติดเบิดทุกต้น เพราะมะม่วงเฮากล้าเบี้ยกล้าในก็ถือว่าติดเบิดพี่น้องเอ้ย ตัวนี้แตกใหม่งามๆ อยู่ที่เฮารักษาเด้อพี่น้องเนาะ เฮาหดน้ำเรื่อยๆบ่อยๆ มันก็แตกงาม นี่เด้ แตกพี่น้อง แจ๋วเลย อันนี้ม่วงเขียวเสวย เขียวเสวยเด้อพี่น้อง แตกใหม่ๆนี่ ย่านแต่ใบเพิ่นขึ้นมาหนึ่ง ย่านแต่แบ้นะ เพราะว่าแบ้ทางนี้มันหลาย เดี๋ยวสิเฮ็ดฮั้วเพิ่นคัก บ่ให้แบ้เข้า ติดไปแล้ว หมากมีหมากลำไย ยังครบเบิดทุกต้น ติดเบิดแล้ว ตัวนี้แตกอันน่ะ ยอดเขียวแก่แล้ว แตกยอดใหม่อีกได้พี่น้องเอ้ยนี่ เห็นบ่ มันสิแตกยอดใหม่อีกแล้วนี่ เอาหดน้ำ ว่ามื้อหดน้ำนี่ เทื่อก็สามมื้อ สองมื้อ ของบ่าวเผยหดเทื่อนึง ถ้ามื้อใดยัง ช่วงที่นี่ก็เกี่ยวข้าวก็เลย เนี่ย เวลาเก็บหดก็สองสามมื้อ อันนี้คือแตกยอดใหม่นี่ แดดส่องพี่น้องเอ้ย นี่ เห็นบ่พี่น้อง แตกยอดใหม่งามๆ เดี๋ยวจั่งบ่าวเผยสิเอาปืนสิเอาจกขึ้นมา ขึ้นมาแล้วจ้งใหม่ จ้งให้มันเป็นผง ให้มันเก็บน้ำได้นะ จ้งใหม่ อันหุ่นพวกนี้นะ เดี๋ยวช่วงแดดๆมันก็ยุบลงเองมันน่ะพี่น้อง เพราะว่าเพิ่นอยู่ได้บ่โดนเนาะ เฮาก็พันนำแน่เนาะ พันไปนำแน่ ถือว่า เดี๋ยวให้มันขึ้นใหญ่นะ เฮาดูแลอยู่ อันนี้บักนาวตอกกิ่งนี่ ทางบ่าวเผยมาปลูกนะ ใบหล่นมันก็แตกใหม่ ต้นหนึ่งก็ ต้นหน้ากินนี่แล้วพี่น้องของเรา มานี่พี่น้องเนาะ มื้อนี้ก็ได้ พบพ้อกันตอนค่ำ ก็มาพด นี่จะเป็นต้นมะเขียบ แถวนี้ ไปทางนั้น ลมแฮงขนาดเอ้ยพี่น้องเอ้ย มื้อวันอาทิตย์ทั้งบ่าวเผยก็สิได้ขนข้าวขนน้ำเมือ เอารอดได้บาดนี้ แก่ข้าวแก่น้ำเมือ แล้วก็แก่ข้าวแก่น้ำเมือเบิดแล้วก็สิได้แก่เสาปูนเนาะ เสาละหัวที่บ่าวเผยเอาไว้อยู่เฮือนนั่นแหละพี่น้องเนาะ แก่ออกมาไว้พี่ หดเรียบร้อยแล้วพี่น้องนะ อาจสิบ่เห็นตอนหดเด้อพี่น้องเด้อ เพราะว่าบ่มีผู้ใดเป็นมือกล้องให้เด้ เดี๋ยวเฮาลงตักน้ำนี่ โอ้ ลมแฮงขนาดเด้อบ่ บรรยากาศแล้วไฮ่แล้วนากะอีกแบบหนึ่ง น้ำบ่ต้องห่วงน้ำพี่น้องเนาะ ว่าคนจับสิหดหดแรงนี่ เพราะว่าเพิ่นก็บ่บก แต่มันก็ตื้นนั่นแหละ ถ้าหดจั่วแล้ว เทื่อเฮาหดเรื่อยๆ มันก็บกเด้อพี่น้อง นี่เพิ่นก็ยังบกเลย เอาหดเรียบร้อยแล้วก็สิได้ลงนาลุ่มพุ้นบัด พี่น้องเนาะ มีแต่มื้ออื่นทางบ่าวเผยก็สิแก่ไม้หาหวกขึ้นมา หาตอกใส่ หาขุดใส่ ฝังใส่ งัวนี่ถือว่ากันได้อยู่พี่น้องเนาะ ย่านแต่แบ้นี่แหละ ถ้าเฮาเฮ็ดฮั้วแบบถี่ๆ เลยก็เข้าบ่ได้เนาะ ก็สิเฮ็ดให้มันบ่ให้แบ้เข้าหั้นแหละ เพราะว่าเฮาก็ยังบ่ได้ออกไปถ่ายคลิป เพราะว่ายังบ่ได้เข้าบ้านพี่น้อง เฮาเคลียร์เวียกเคลียร์งานตัวนี้ก่อน เฮาเฮ็ดนำไฮ่นำนาสวนเฮาก่อน เพราะว่าทุกสิ่งทุกอย่างมันก็ติดอุดมสมบูรณ์หมดแล้ว มีแต่เฮามาหดแล้วก็มื้อหน้ามื้ออื่นเทื่อแน่สิแก่ฝุ่นมาใส่พร้อม ใส่หมากพร้าว ล่ามตะกั่วก่อนนะพี่น้องเนาะ ย่านว่างัวเข้ามา มื้ออื่นขึ้นมาเฮ็ดฮั้วนะ เน้นฮั้ว เฮ็ดฮั้วก่อน เสริมไปนำบ่อนใดมันต่ำมันหยัง เพราะว่าเฮ็ดบ่ให้แบบ บ่ให้แบ้เข้าเด้อพี่น้องนะ เฮ็ดบ่ให้แบ้เข้า เฮ็ดที่ตอกฮาวใส่อีก ลมแฮงพี่น้องเนาะ ไปซะพี่น้องเนาะ เดี๋ยวติดตามขั้นตอนต่อไปเนาะ ของบ่าวเผยก็สิและลงนาลุ่มพุ้นแหละบัดนี้พี่น้องเอ้ย เดี๋ยวพบพ้อกันอีกเด้อพี่น้องเด้อ ผมเด้อพี่น้องเอ้ย เพื่อสิแล้วก็หลายหาบอยู่แล้วแหละ แต่ละสวนก็ได้ คันหัวแท้มื้อนี้ มียาใส่หัวอยู่บ่เฮ้ย เนาะ ลงมาฮอดนาแล้วเนาะ สบายดีเด้อทางแม่อรุณ สบายดี เมื่อคืนนี้เพิ่นมาบ้าน มานอนเฮือนพี่น้องเนาะ มื้อนี้ก็คือนอนนำกันคือเก่า มื้อนี้พุ้นแหละ ถ้าได้แก่ข้าวแก่น้ำเมือเบิดพุ้นแหละพี่น้องเอ้ย บางสิ่งบางอย่างก็ยังบ่ทันได้เก็บได้หยังอยู่ ยังหกยังเหืออยู่แถวนี้ ลูกเต้าออกมาดินเนาะ แพรว่าได้ซะ แพรว่าเอ้ย ได้หลายอยู่บ่ กะปูหอยกบนั่นไปขุดอยู่บ่มื้อนี้ ฮะ อ้ายว่าไปขุดกบยังบ่มาอยู่ แพรว่า แพรว่าเอ้ย ม้อยแท้ อาบน้ำได้อยู่บ่นี่ อาบหรือว่าเจ้าน่ะ ยังอยู่บ่ ลูกสาวยังบ่ลงมาแต่เที่ยงอยู่พี่น้องเอ้ย เอิ้นลูกสาวก็บ่ลงมาพี่น้องเอ้ย เพิ่นหนาวเพิ่นลมเนาะ หรือว่านอนบ่จัก ค่ำเลย บ่แล้วเจ้ามื้อนี้เฮ้ย บ่ได้หาข่อยหอยขุดกะปูมาแจ่วมาป่นบ่ ฮะ เลยอยากกะต้มก้อยกินแล้วแล้ว โอ้ บ่แล้วก็ต้มหอยแล้วบ่แลงเนาะ ต้มหอย ขุดกะปูมาตำบ่ ต้มแล้วก็ก้อยกิน ต้มก้อยบ่ เว้นนี่พอได้เอาย้อนก้อยกุ้งทางแม่รุ่นมันไปสอนกุ้งพี่น้องเอ้ยเนาะ ลูกชายก็มาแล้ว ไปขุดกบขุดเขียดแหละ จักสิได้บ่แล้ว เพราะว่ามื้อนี้วันศุกร์ เพราะว่ามื้ออื่นวันเสาร์ มันบ่ได้เข้าเฮียนพี่น้องเอ้ย ค่ำแล้ว ลมแล้ว หนาวแล้ว พี่น้องเอ้ยเนาะ บรรยากาศอยู่ไฮ่อยู่นากะ ตอนนี้เฮายังอุ่นนำข้าว เฮาเอาข้าว เอาขอนข้าวเมือนี่กะอีกแบบหนึ่งเด้นี่ อุ่นนำผ้า ฮะ อุ่นนำผ้าบ่ อุ่นนำข้าว จะมีแนวเผาเด้ ก็ยังหลายคนอยู่ดอก บ่ทันได้แก่ล่ะพี่น้องเนาะ นั่นทางนี้แน่ ทางพุ้นแน่ เพราะว่าไผก็อยากให้แบบหมู่แก่มาเบิดก่อนหั้นนะ เพราะว่ามัน อย่ามันสวนทางกัน อย่ามันสวนทางกันพี่น้องเอ้ย พู้นแหละ ทางบ่าวเผยก็แก่ข้าวแก่น้ำ แล้วก็เฮ็ดฮั้วเฮ็ดสวน เฮ็ดฮั้วเฮ็ดผังเรียบร้อยก่อนพี่น้องเอ้ยเนาะ จั่งมีเวลาก็สิเมือถ่ายคลิปข้างนอกกับทางทีมงานหรือว่าบ่าวแสนคือเก่าพี่น้องเอ้ยเนาะ ยังอยากไปนำอยู่ ให้ผู้ใดบ่มาเผื่อแน่เผื่อแล้วนี่ แนวเวียกแนวหยังเพิ่นตกฮอด เดี๋ยวนี้เดือนหยังเฮ้ย เดือน 1 ลาวบ่ เดือน 1 เลยบ่นี่ เดือน 1 เลย เดือน 1 เลยเนาะ มื้อนี้แหละ มื้อนี้แหละ เดือน 1 เลยพี่น้องเอ้ยเนาะ เดือน 11 พู้นแหละ เกือบเพ็งพุ้นไปจัก จั่งสิได้แบบออกไปนะพี่น้องเอ้ย เฮาอยากเฮ็ดให้มันแล้วๆนะ เฮ็ดแล้วฮั้วตัวนั้น แล้วก็สิมาเฮ็ดฮั้วให้ทางแม่รุ่นเพิ่นปลูกผัก อยู่ไฮ่อยู่นา พอได้กินพี่น้องเนาะ ปลูกผักไฮ่หนึ่ง เพราะว่าน้ำไหลเฮาก็มีแล้ว ไปตัดเอาไม้มาเฮ็ด เฮ็ดฮั้วไหล แล้วก็เฮ็ดเสาโซลาร์เซลล์ เอาขึ้นสูงๆ บัดนี้ เอาขึ้นสูงแล้วพี่น้องเนาะ เพื่อบางมื้อก็ ย่านว่างัว ย่านว่าหยังมาชนมาเด้อ ไปหาเลาะเบิ่งกะปูกบก่อนเนาะ เทื่อพอได้ป่นมื้อแลง เมียว่าต้มหอยว่ะ มันต้องมีตำกะปูนำได้ ข้อยว่าได้ มันจั่งแซ่บ ปู เจ้าบ่หนาวบ่ ใส่เสื้อสั้น ฮะ หนาวอยู่ โอ้ ผิวขาวให้เจ้าเนาะ ใส่ครีมยัง ขาวบ่ขาวโทรศัพท์เฮ้ย เอ้ย สั้นบ่ซะ ตัวจริงเนี่ย ตัวจริงเฮ้ย ตัวจริงดำแดด เอา ถามเบิ่งพี่น้องเนาะ เป็นจั่งใด มันเสือกล้าม หลังจากที่ว่าไปอุดฟันมามื้อนั้น อุดมาแล้วบัดนี้ อุด สีเครื่อง อุดมาแล้วบัดนอนไห้เบิดคืน นะ มื้ออันตะวิดนั่นเจ็บอีดอเด้ เจ็บเลยพี่น้องเนาะ อุดมาแล้วนะ เจ็บจนว่า ข้างเฮาไปเฮ็ดน่ะ ข้างกันบ่า หายขาดเลย เบื้องเจ็บนี่ บ่เจ็บมันหยัง บ่เจ็บ บัดมาอุดเบื้องบ่เจ็บ อุด เจ็บข้างใหม่ เพราะว่าหยัง มันเจ็บย้อนหยัง เพราะว่าแข้วเฮาน่ะมันแมงซื่อๆ เนาะ มันแมงแหละ เฮาบ่ได้ตัดเส้นประสาทออก บัดนี้เพิ่นไปบุญ บัดไปพุนไปหยังเพื่อไปเจียครับ บัดนี้เฉพาะอันเพิ่นเจียมันบาด มันเป็นแข้ว มันเฉพาะแข้วเฮาบิ่น เฮาก็ยังเจ็บหั้นนะ นี่เพิ่นไปเจียเอาแนวอุด เอาหยัง เอาเพิ่นเอาหยังอุด เอายางบ่ คือเอาหยัง มียาง มีของเพิ่นนั่นแหละพี่น้องเอ้ยเนาะ เพิ่นเฮ็ดนะ มามื้อนั้นก็ มาแล้วก็ห้วย นอนไห้เลยพี่น้องเอ้ย เจ็บเด้อ เบื้องบ่เจ็บ บัดไปเฮ็ดมาบ่เจ็บเนาะ หากินยาแก้ปวดแก้หยัง อึกทึกยึกน้องอยู่ หาต้มฮ้อนๆ ต้ม บัดเบื้องเจ็บบัดชะม้อยอยู่ เฮ็ดถาวรเลย บัดนี้นะ เป็นจั่งใด ไข้แน่บ่บัดนี้ ไข้อยู่ หากยังอยากเคืองหั้นแหละ มันเคืองซื่อ เคืองเวลาเฮาหย่ำอยาก ก็ธรรมดาแล้ว มันก็เคืองตัวที่ว่าเพิ่นอุดนะ เฮาบ่เคยอุดเด้ เพราะว่าแข้วเฮามันโป่งอยู่เด้ มันโป่งไปเฟืองหนึ่งเลย มันโป่งไปเด้ ไปซะพี่น้องเนาะ ทางบ่าวเผยก็จะได้ขอตัว ต้องไปเลาะเบิ่งกะปู หรือว่าไปหาอาบน้ำอาบในซะก่อนบัดนี้ เพราะว่าหดเมื่อกี้นี่ก็หดม่วงก็อยากกินน้ำได้พี่น้องเนาะ คอจนแห้งเพื่อสิแล้วแต่ละสวน งัวก็ลงมาแล้วเนาะ โอเคเด้อพี่น้องเด้อ ผิดพลาดประการใด กราบขอโทษขออภัย FC พี่น้องเบิดสู่คู่สู่คนเนาะ ขอบบุญขอบคุณ FC พี่น้องที่เข้ามาติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาบ่าวเผยไปเนาะ สำหรับคลิปนี้สบายดีเด้อ สบายดี โดย สบายดีพี่น้อง พบพ้อกันใหม่ ส